창고에 난로가 하나 있으면 뭐야 그 술이나 뭐 개조 작업 같은 것을 할 때 필요할 것 같아서 하나 구입을 했습니다. 드럼통 반절보다 더 큰 것 정도. 여기다 연통을 달아야 연기가 안 나오게 지금 뿌였습니다. 창고 자체가 나무를 떼기 때문에. 이게 바람 연통이고요. 이 아래가 오븐 역할을 하죠. 고구마 같은 것도 구워 먹을 수가 있고, 이것은 1, 2, 3차가 이렇게 틀어져요. 하나, 둘, 세 개로 이렇게 크게 되어 있습니다. 데필 수 있고, 요리도 할 수 있고요. 뭐 고기 구워 먹을 땐 최대한 여러 가지로 이렇게 하는 거죠. 이것은 아마 이보다 더 적은 것을 이렇게 그 자그마한 냄비 같은 것을 올려놓을 때 사용하는 것입니다. 이것은 여기 구멍에다 끼워가지고 이렇게. 가격 얼마 안 돼요. 지금 다시 한번 살펴봐야 되겠네요. 겨울에 요긴하게 한번 사용해 보도록 하겠습니다.